啊，你這在做麼个呢？ 你目珠係青盲係無？無看著𠊎在這準備點心哦？ 這全部係上等个好茶呢。 欸，你在該做麼个啊？恁樣好个茶，連𠊎都食毋起哦！你算麼个東西啊？𠊎摎你講哦，這係大王特賜分𠊎个上等好茶，連現代人都食毋起哦！ 哦，原來如此。也毋過，大哥啊，這恁好啉个茶，你係準備分麼儕啉个啊？ 你毋知哦，昨晡日𫣆這个莊主莊大人向趙王辭官了。 哈？辭官了？ 係啊，𫣆這莊大人才高八斗，就在這做小小个辭言裡啊，太委屈佢囉。 恁樣講也著，莊主莊大人，文才恁好，到啊其他个國家，一定做得做一個士大夫。 欸，麼个啊？麼个士大夫？做宰相！ 哪有麼个宰相？愛做士大夫。 做宰相！ 士大夫。 做宰相！ 佢恁厲害，一定係做士大夫。 一定係做宰相个。 有無愛睬你啊？ 哼！只怕趙王心生挑，小婢行囊轉家鄉，為求正途𠊎心向往。講我是人天地，與我逍遙一場。參見大人。只見兩人多禮讓，我望山河遊遍，天下人翱翔啊！不為自處中從啊，處中從欸。大人啊，今日辭官轉去楚國，𫣆俚特別在此等候，為你餞行个。 啊，承蒙各位个關愛，不過，莊主𠊎已經辭去官位了，日後就摎你兜共樣同為庶民，就毋好再喊𠊎大人囉。 這…… 啊，莊先生，請。 啊，請。欸，莊先生啊，你看啊，這係大王上等好茶，吩咐一定愛分莊先生品嚐个哦。 哦，原來係趙王个美意啊！來來來，你𠊎共下享用吧。 欸，這係大王賞賜於你，𫣆俚商人哪有資格？ 著啊！ 天下萬物皆為平等，何來高低之分啊？既然佢贈予莊主𠊎，𠊎就便有權利摎你兜分享啊！ 該麼，就多謝莊先生哦！ 請，請！ 莊先生，試茶，試茶哦！ 細義啊！ 哎呀，這茶真係好食啊！ 好啉啊！ 看著你兜做得恁樣和睦相處，毋會再像頭擺恁樣惡目相對，彼此个惡風難以循環。你看，就連園中个賊鼠啊，這貿然興盛了起來呀。 唉，這都係張先生教導𠊎無為而治个道理。你看，𠊎个打人个鞭仔啊，早就丟忒去咧。 係啦，該皮鞭啊，係丟忒去囉，也毋過呢，你个身體還在。 欸，𠊎看你係毋係忒思念𠊎打人个鞭仔啊？ 哎呀，周大人啊，周大人，你看啊，你一來啊，摎佢打回原形囉。 哎呀，來來來，食茶，食茶。 欸，張大人啊，你恁樣一走啊，毋知下一任來个大人係好也係壞呢？ 係啊。 這，你兜就不用擔心了。 張先生講个，𠊎知囉。係，𠊎俚兜安分守己，做好自家个事情，哎喲，就毋使驚咧。 哎喲，講得有理哦，無想到你今晡日有帶腦袋出門哦。 你嘛有講法啊？哎呀，張先生啊，你啊，辭官了後，可是愛在自家地方來過晝呢。 欸，來來來來來，過來過來過來。有你恁樣講話个嘛，一點禮貌都無啊！你將張先生看做係麼个人啊？這自古道讀書人都講个齊家治國平天下，難道你還有麼个更加大个夢想嗎？ 做人啊，毋需要為著別人來生活，夢想更加毋需要畫上界線。𠊎所追求个係正經个逍遙自在呀！ 哦，原來呀，張先生講个係愛去求道。欸，張先生愛去求个天道、地道，抑係胡說八道啊？ 欸，有你恁樣胡說八道个嗎？你啊，真是狗嘴吐毋出象牙來喲！各位，莊主𠊎也該告辭了。 好，該分𫣆俚送莊先生一程啊！ 欸，送君千里，終須一別啊！各位，還係留步吧。研究哦，佢啊，公啊，你个太平鳥啊，佢只身大呀細呀，不知來曉啊。列子來順啊，有滿天下那萬世足个流，隨風啊飄啊。來順時辰啊，托本是求無邊啊，玉石望來拋啊，盼望來面啊，也無風啊來，也無命啊，無幾隻也能，只成碧彩仙啊。人王遨遊天地，渾然一體至今啊。 再會哦，莊先生。欸，大哥啊，該莊先生啊，講个係真也係假个啊？𠊎仰會聽到恁毋清楚呢？ 哎呀，該係你目珠青盲，看毋出𫣆俚莊先生若係仙風道骨、遨遊天際、尋大道个志向啊！ 哦，大道，這大道啊，佢係麼个寶物？佢值幾多錢啊？ 欸，這都無聽過值多少錢，不過定係無價之寶。 哦，無價之寶，仰般講呢？ 你想啊，該毋值錢个東西，有人愛放棄功名去尋佢嗎？ 欸，恁樣講著呢，該𠊎有閒个時節，𠊎嘛來去尋佢，若係啊，𠊎尋到佢，𠊎毋就發財咧。 𠊎看你啊，吂在這戇狗想愛食豬肝骨。想𠊎莊主，毋願受了趙國之貧，隱居山林，寸心無道，一路行來，不知不覺，也有數月了。來到此地，蒼穹野嶺，所看蒼穹，全係枯藤，烏鴉滿空，好不淒涼啊！曉風啊，情啊，哎呀，呀，係一堆个白骨啊！仰般會暴露在此？人生到頭來空自望，如今个兄弟在哪時用？命裡何錢隨你忘？殘骨來又啊，大呀，誰買呀葬哦？一時之間，𠊎深感困倦。啊，不免就在此樹蔭之下休息一時吧。渺渺不知在何地， 悠悠不知何處歸。 鬼兄弟， 鬼大哥。 你看啊，這莊主學問恁多，毋過遲遲未得大道，你知這係為麼个啊？ 小弟毋知，也無大哥你來講看啊咧。 𠊎講分你聽。 好。 因為啊，佢家中有了美貌嬌妻，難以割捨此份感情，正遲遲未得大道啊。 哦，大哥啊，𠊎俚不免上前見禮，問佢如何啊？ 好，一同來去。 張先生。 張先生。欸，係睡死咧係無？過喊一擺。 好好好好。張先生！ 哎呀！夢中不知身是客，耳旁誰在喚先生啊？ 張先生！ 哦，原來係兩位鬼大哥啊！係𠊎有麼事情啊？ 張先生啊，你方才講个全部不對哦！ 不對？仰般講啊？ 你看，𠊎這一斤44擔个白骨， 卻係比生得還愛逍遙快樂。 哦，該𠊎係愛來請教，在下既知富不宜貧，貴不宜賤，倒還不知生不宜死啊！ 你看𠊎這飄飄渺渺，無地無根， 一無名利之爭，也無妻兒牽掛。 就連啊，該皇帝也無像𠊎這共樣，如此 風流瀟灑。 哦，如此講來，倒也正經係生不宜死囉。該還請兩位鬼大哥為張租𠊎指點迷津啊！ 先生，你聽了啊！𠊎也曾為功名費時了，也為錢財恁那神爽。𠊎只愛天下天上，也為水也難逃。百年以後，參過一場，已經風流夢一場。 倘知年齡人去了，也歸吧卻不荒唐。也皮囊千為人